క్వశ్చన్ కి ఎవరు ఫస్ట్ సారీ ఆన్సర్ ఎవరైతే ఫస్ట్ రామ్ జోగేష్ శాస్త్రి గారు ఆన్సర్ తో ఎవరైతే మ్యాచ్ చేశారో వాళ్ళు ఎవరో చూద్దాం. లెట్స్ హావ్ ద లేడీస్ అండ్ జెంటిల్మెన్ ద మూవీ పేజ్. సందీప్ రెడ్డి. వావ్. His cover page is awesome, and the late Hughes, wonderful batsman. So yes, so Sandeep Kalamandir varu gift hamper geluchukunnaru. Congratulations Sandeep. Okay, so next song launch kosam we request Lagadapat Sridhar garu, Sandeep Kishan garu, Kalamandir Kalyan garu to please come onto the dais, sir. Alage ee movie director Manjunath garni bouquets ivalsindiga korutunam. Sir, a few words about the film. I really like the tag, connected online, disconnected in life. But the best thing is, please connect with movies. Movies are the best part of our life and నేను అనుకుంటా. సో అలా ఈ లేడీస్ అండ్ జెంటిల్మెన్ సినిమాని మీరు అందరూ కనెక్ట్ అయ్యి పెద్ద సక్సెస్ చేస్తారని నాకు ఐ హ్యావ్ స్ట్రాంగ్ బిలీఫ్. థ్యాంక్ యూ సార్. అలాగే సందీప్ కిషన్ గారిని మాట్లాడవలసిందిగా కోరుతున్నాను. Your view about the film. మధుర శ్రీధర్ రెడ్డి గారి ఫిల్మ్. సో బేసిక్లీ నేను ఇక్కడ స్టేజ్ మీద ఉన్నానంటే దానికి కారణం మధుర శ్రీధర్ రెడ్డి గారు, లగడపతి శ్రీధర్ గారు. సో ఆయన ప్రతి ఫిల్మ్ తోటి సరే ఒక యూనిక్ కాన్సెప్ట్ ఏదో చేయాలన్న ప్రయత్నం కాన్స్టెంట్గా చేస్తూనే ఉన్నారు. సో అండ్ మంజు నాకు స్నేహితుల రోజుల నుంచి చాలా మంచి ఫ్రెండ్. నేను లక్ష్మీకాంచన్న సార్ వీళ్ళందరూ కలిసి తిరిగిన బ్యాచ్ మాట. సో రఘు కొంచెం అన్న ఆయన ఎప్పుడు ఏం కొత్త ట్యూన్ వేసినా కూడా మామూలుగా మ్యూజిక్ డైరెక్టర్లు ఒక ఆప్షన్ ట్యూన్ ఇవ్వడానికే చాలా ల్యాప్టాప్ అని లేదా కీబోర్డ్ అని కొట్టుకొడితే ఈయన టేబుల్ మీదే డప్పు కొట్టి రికార్డ్ చేసి వినిపించారు అనమాట. సో ఆ ఎబిలిటీ ఉన్న ఏకైక మ్యూజిక్ డైరెక్టర్ నాకు తెలిసింది రఘుకుంచే అన్నే. సో ఐఎమ్ హోపింగ్ దిస్ విల్ బి ఎ హ్యూజ్ సక్సెస్ ఫర్ హిమ్. అండ్ సీరియస్గా ఇంత చెప్పాను కాబట్టి కామెడీ కూడా మ్యాటర్ చెప్పాలి. అంటే మా మహత్ రాగానే మనో జరిగినట్టు నేను కూడా కిందకి రాగానే ఏంట్రా బాబా అంత ముద్దు పెట్టామన్నా. ఆడేమో ఇంకేం చేయనివ్వలేదు బాబా అన్నాడు. సో బేసిక్ సినిమా కదా ఇంకేం చేయనివ్వరా అనుకుని ఇదైంది. సో విషింగ్ ద ఎంటైర్ టీమ్ ఆఫ్ లేడీస్ అండ్ జెంటిల్మెన్ ఆల్ ది వెరీ బెస్ట్. ఎవరి పేరైనా మర్చిపోయి ఉంటే ప్లీజ్ తప్పు తీసుకోవద్దు. థ్యాంక్ యూ అండి. కళామందిర్ కళ్యాణ్ గారిని మాట్లాడవలసిందిగా కోరుతున్నాం. గుడ్ ఈవినింగ్ లేడీస్ అండ్ జెంటిల్మెన్. ఇది ఒక మంచి క్రియేటివ్తో కూడిన సబ్జెక్టు. సో ఇలాంటి మంచి సబ్జెక్టు చాలా ముగ్గురు దీనికి శిరాశ్రీ, శ్రీధర్, రఘు వీళ్ళు హైట్లోనే కాదు వీళ్ళ ఫ్రీక్వెన్సీ కూడా బాగా మ్యాచ్ అయ్యి మా మంజుకి ఏం కావాలో అది ఇచ్చారు. సో ఈ సాంగ్స్ నేను ముందే విన్నాను. సో నాకు రేటింగ్ ఇచ్చే అవకాశం ఇస్తే నేను 4 out of 5 ఇస్తాను. సో సచ్ ఎ వండర్ఫుల్ సాంగ్స్. అండ్ అలానే ఈ టీమ్కి మరింత సక్సెస్ రావాలని కోరుకుంటూ సెలవు తీసుకున్నాను. థ్యాంక్ యూ వెరీ మచ్. సూపర్బ్. అండ్ ఒక్కరి పేరు మర్చిపోయినట్టు తప్పు తీసుకోవద్దు. మా సిరాశ్రీ గారు అండి, లిరిసిస్ట్ సిరాశ్రీ గారు. సో బాగా క్లోజు లాస్ట్ 4 years నుంచి. మధుర శ్రీధర్ రెడ్డి గారు ప్రతి సినిమాలో బెస్ట్ హిట్ సాంగ్ ఆయన లిరిక్ రాస్తుంటారు. సో ఈ సినిమా కూడా ఆయనకి సాంగ్ చాలా బాగా కుదురుతుందని ఆశిస్తున్నాను. ఆల్ ది బెస్ట్ అండి. సార్ ఆడియో సాంగ్ లాంచ్. అప్పుడు
song. We request Lagadapat Sridhar garu to speak a few words. ముందుగా ఇదేదో తెలుగు సినిమా అనుకున్నా కానీ హిందీ సినిమా లెవెల్లో ఉంది సాంగ్. సో గుడ్ మేకింగ్. అండ్ టు స్టార్ట్ ఆఫ్ విత్ ఐ నో ఐమ్ ఆల్వేస్ శ్రీధర్ రెడ్డి స్టార్ట్ ఆఫ్ హిస్ జర్నీ విత్ మీ అండ్ ఐఎమ్ వెరీ ప్రౌడ్ ఆఫ్ హిమ్. ఈరోజు తన డైరెక్టర్గానే ఎదగడం కాకుండా ప్రొడ్యూసర్గా ఎదిగి ఇంకా ఈజ్ ఆల్సో ప్రజెంటింగ్ మూవీస్ అండ్ ఆల్సో ఈజ్ ఐడెంటిఫైయింగ్ న్యూ టాలెంట్. వాళ్ళందరినీ ప్రోత్సహించడంలో నాకు చాలా గర్వంగా ఉంది. అండ్ వన్స్ అగైన్ శ్రీధర్ రెడ్డికి బిగ్ కంగ్రాట్స్ అండ్ ఐ విష్ దిస్ మూవీ హ్యూజ్ సక్సెస్. అండ్ ఈ సినిమా డైరెక్టర్ మంజునాథ్ అయితేనేమి, ఆల్ ద ఆర్టిస్ట్ మహత్, అడివిశేష్ అండ్ యూనో మా స్నేహగీతం హీరో చైతన్య కృష్ణ ఆల్సో డి గ్రేట్ జాయ్ ఇస్ పార్ట్ ఆఫ్ దిస్ మూవీ. అండ్ ఇంకా కమల్ కామరాజు అండ్ అపార్ట్ ఫ్రమ్ దట్ మ్యూజిక్ ఇస్ రియలీ గుడ్. అండ్ మన రఘు కుంచే నాకు అందరూ చెప్పినట్టే ఎందుకే రవణమ్మ అనేది వన్ ఆఫ్ మై ఫేవరెట్ సాంగ్. అలాగే దేవుడు చేసిన మనుషుల్లో కూడా ఇంకొక సాంగ్ ఉంది, నువ్వంటే నాకు చాలా చాలా ఇష్టం అనేది వన్ ఆఫ్ మై రియలీ పెప్పీ సాంగ్. అలాంటి సాంగ్స్ నాకు బాగా ఇష్టం రఘు. అండ్ అలాగే ఈ సంగీతానికి సహకరించిన శిరాశ్రీ, ఈ స్టార్టెడ్ హిస్ జర్నీ విత్ మా స్నేహగీతం అండి. ఈజ్ అ వండర్ఫుల్ జర్నలిస్ట్ టర్న్ లిరిసిస్ట్ అండ్ ఆల్సో మాటల రచయిత కూడా. అండ్ ఐ విష్ యూ అ వెరీ బిగ్ కెరియర్ అండ్ రియలీ యునో I love his work and commitment and passion towards cinema. And he's here to stay and he'll go a long way. Shirashri, big congrats to you. And apart from that, all the heroines, Jasmine, Swati Dikshit and Nikki, our Telugamai, mana Miss Andhra. So I wish them a great career and the whole team. And I'm looking forward for this movie, especially Nakanna youngsters andaru, you know, today online is a huge thing. సో వాళ్ళు చెప్పినట్టు కనెక్టెడ్ ఆన్లైన్ అన్న వాళ్ళందరూ ఈ సినిమా చూసి పెద్ద ఓపెనింగ్స్తో పెద్ద విజయాన్ని అందించి శ్రీధర్ రెడ్డిని ఇంకో మరిన్ని చిత్రాలు ప్రయోగాత్మ చిత్రాలు. మీరు ఒప్పేసుకున్నారు ముసలోళ్ళని, మా గురించే మాట్లాడుతున్నారు. యా యంగ్స్టర్స్ నా పక్కన వీళ్ళ ఎదురు గురించి చెప్తున్నా. సో దట్ వే యూనో ఐ విష్ శ్రీధర్ రెడ్డి టు కమ్ అప్ విత్ మెనీ మోర్ యూనో అడ్వెంచరస్ అండ్ నోవెల్ మూవీస్. అండ్ దాంతో కొత్త టాలెంట్ని, ఇంకా కొత్త టాలెంట్ని మన సందీప్ కిషన్ అయితేనేమి, మన చైతన్య కృష్ణని వీళ్ళందరినీ పరిచయం చేసిన శ్రీధర్ రెడ్డి, హీ విల్ బ్రింగ్ ఇన్ మచ్ మోర్ యూనో వండర్ఫుల్ టాలెంట్ టు దిస్ ఇండస్ట్రీ. అండ్ ఐ విష్ ద హోల్ టీమ్ అ బిగ్ సక్సెస్. థ్యాంక్స్ ఫర్ ఇన్వైటింగ్ మీ హియర్. Thank you, sir. Thank you so much. Thank you so much, sir. సో ఎస్, ఇందాక మనం కమల్ కామరాజ్ గారి ఏవి చూసాం, మరి అలాగే ఇప్పుడు అడివిశేష్ గారిని అండ్ అలాగే మహత్ రాఘవేంద్ర గారిని స్టేజ్ మీదకి రావాల్సిందిగా కోరుతున్నాం. మహత్ గారు ప్లీజ్ స్టేజ్ మీదకి రావాలి. మహత్ రాఘవేంద్ర గారు అండ్ అడివిశేష్ గారు. అడివిశేష్ గారు ఫస్ట్ ఏవీస్ చూసేద్దామా? అమెరికాలో పెరిగిన అడివిశేషు తెలుగు సినిమాలపై ఇష్టంతో కర్మ అనే ప్రయోగాత్మక చిత్రం ద్వారా టాలీవుడ్కి దర్శకుడిగానే కాక హీరోగా కూడా ఎంట్రీ ఇచ్చాడు. మన పవర్ స్టార్ పవన్ కళ్యాణ్ సినిమా పంజాలో మున్నా అనే పాత్రలో విలన్గా ఎరగదీశాడు. సక్సెస్ఫుల్ చిత్రాలైన బలుపు, రన్ రాజారాన్ సినిమాల్లో విభిన్నమైన పాత్రలు చేశాడు. ఈ మధ్య కిస్ కూడా ఇచ్చాడండోయ్. రాజమౌళి గారు బాహుబలితో పాటు మా లేడీస్ అండ్ జెంటిల్మెన్ సినిమాలో రాహుల్ అనే పాత్రతో కిస్ ఇవ్వబోతున్నాడు. ఉమ్మ అడివిశేష్. సూపర్. దట్ వాస్ ద ఏవీ ఆన్ అడివిశేష్ గారు. చెన్నైలో అయినా అమ్మా నాన్నలు తెలుగు వాళ్ళు అవడంతో ముందు తమిళ్లో ఎంట్రీ ఇచ్చి తెలుగులో బ్యాక్ బెంచ్ స్టూడెంట్ సినిమాతో హీరోగా ఎంట్రీ ఇచ్చాడు మన మహత్ రాఘవేంద్ర. తమిళ సూపర్ స్టార్ సింబు మంచి స్నేహితుడు అవడంతో వల్లభన్ కాలే చిత్రాల్లో వెండి తెరపై కనిపించాడు. కలకత్తా సినిమాలో మంచి పాత్ర చేసి బెస్ట్ డెబ్యూట్ యాక్టర్గా అవార్డు దక్కించుకున్నాడు. సౌత్ ఇండియన్ సూపర్ స్టార్ అయిన విజయ్ మోహన్ లాల్ నటించిన జిల్లా చిత్రంలో వాళ్ళ తమ్ముడి పాత్రకి మంచి న్యాయం చేశాడు. లేడీస్ అండ్ జెంటిల్మెన్ చిత్రంలో జల్సా రాయుడుగా విజయ్ అనే పాత్రలో మనల్ని అలరించబోతున్నాడు. వణక్కం మహత్. వణక్కం మహత్. సూపర్. వెరీ నైస్ లైన్ అండ్ అ ఫ్యూ వర్డ్స్. మహత్, ఫస్ట్ ఒక క్వశ్చన్ మీకు. యాక్చువల్లీ షింబు గారితో ఫొటోస్ చూసాము అండ్ మీరు తనకి చాలా క్లోజ్ అయిన విషయం అర్థమైపోతుంది. అండ్ మీరు ఇంకొన్ని ఫొటోస్ కూడా ఉన్నాయి, మీరు పొలిటీషియన్స్తో కూడా చాలా క్లోజ్గా ఫొటోస్ దిగినవి ఉన్నాయి. కాకపోతే ఒక క్వశ్చన్ ఏంటంటే, మీరు పాలిటిక్స్లోకి వెళ్ళాలనుకుంటున్నారా లేదంటే ఇండస్ట్రీలోనే ఉండాలనుకుంటున్నారా? పొలిటీషియన్స్ ఫ్రెండ్స్ ఉంటే పాలిటిక్స్లో వెళ్ళాలని నేను లేదు. ఓకే, ఐ నో ఈ క్వశ్చన్కి మీరు ఆన్సర్ ముందే ప్రిపేర్ అయ్యారు. ఫస్ట్ హర్ష దొరికితే వాడిని చంపేస్తాను, వాడే ఈ డైలాగులన్నీ రాశాడు. హర్ష ఇందాక ఎక్కడెక్కడో కనిపిస్తూ ఉన్నాడు.
ఓకే, నేను టైం వేస్ట్ చేయదలుచుకోలేదు ఎందుకంటే శ్రీధర్ సార్ ఆల్రెడీ టైం లేదన్నారు. థ్యాంక్ యూ వన్ అండ్ ఆల్ ఫర్ కమింగ్ హియర్. చాలా హ్యాపీగా ఉంది బెన్ స్టూడెంట్ స్టార్ట్ అయిన దగ్గర నుంచి, అండ్ మంజుతో కూడా, ఎందుకంటే మంజు వాజ్ ద కో డైరెక్టర్ ఆఫ్ బ్యాక్ బెంచ్ స్టూడెంట్. సో ఐఎమ్ రియలీ హ్యాపీ టు బీ అ పార్ట్ ఆఫ్ దిస్, అండ్ I wish them all the very good luck, and good luck to myself as well. And thanks to all my co-stars who've been a support. Adaviseshu, Kamal Kamaraju, Nikita, Jasmine, Chaitanya Krishna, Swati Dikshit, Andaru, Marisha, all these people have done a fantastic job. And today's hero is Raghu Kunche. ఆయన సిరాశ్రీ గారు ఇద్దరు సింగపూర్కి వెళ్ళి పాటలు రాశారు, పాటలు చేశారో తెలియదు కానీ నేను విన్నంత వరకు బాగా పూసుకున్నారని విన్నాను. అది ఎవరిని పూసుకున్నారో ఏం చేశారో తెలియదు, కానీ సాంగ్స్ అయితే ఇక్కడికి వచ్చిన తర్వాత చేశారు, అదైతే కన్ఫామ్గా తెలుసు. శ్రీధర్ సార్ డబ్బు మాత్రం బొక్కైంది సింగపూర్ ట్రిప్. థ్యాంక్ యూ వన్ అండ్ ఆల్.